މި ރަމަޟާން މަހު މުޅިން އާ ޑްރާމާ ސިލްސިލާއެއް. ބައެއް މީހުން ތިބެއެއްނު، އެމީހުންގެ ހިތާމަތައް ބޭރުފުށުން ނުދައްކާ. އަހަރެންގެ ހިތުގަ އުފެދިފާވާ ފަދަ އިހުސާސްތަކެއް އޭނާގެ ހިތުގަވެސް އުފެދިފާވޭ. އެއީ ލޯތްބެއް ނޫން. ހަގީގީ ލޯބިވަންޏާ ލޯބިވެރިޔާއެކު އެހެން މީހަކު އުޅޭތަން ފެނުނީމަ ދެރަވާނެ. ކޮންމެވެސް ދުވަހަކުން އަހަރެންގެ ޝެހެޒާދާ އައިސް އަހަރެން މިތަނުން ގެންދާނެ. އޭނާގެ ނަސީބު ހޭލާނެ ދުވަހަކަށް އަހަރެންގެ މި ގަނޑުވަރު އެބަ އިންތިޒާރު ކުރޭ. ދޭ، ގޮސް އޭނަ ގެނޭ. އަހަންނަށް ކީއްވެގެންތަ ހީވަނީ އިންތިޒާރު ކުރާ ފަރާތް އަހަންނަށް ލިބިފަވެސް އަތުން ބީވެގެން ދާނެ؟ ހާސިލްވި ފަރާތަކީ ތިބާ އިންތިޒާރު ކުރާ ފަރާތެއް ނޫން ކަމުގަވެސް ވެދާނެ. އަދި އިންތިޒާރު ކުރާ ފަރާތަކީ ތިބާއަށް ހާސިލްވާނެ ފަރާތެއް ނޫން ކަމުގަވެސް ވެދާނެ. އެބަހުރި ގަޔާވާ ކުއްޖެއް އަހަރެން އިންތިޒާރު ކުރާ. އުރުދޫ ޑްރާމާ ސިލްސިލާ އޭކް ނައީ ސިންދްރެލާ ދިވެހި ބަހުން ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ 12:30ގަ ހަމައެކަނި ޓީވީއެމް.